반갑습니다. 오늘은 바로 스쿨보는 댓글방 해볼 건데, 자, 공포 게임입니다. 자, 일단 공포를 싫어하시는 분들은 보지 말아주세요. 진짜 무서워합니다. 하지만 공포를 싫어해도 볼 수 있긴 할 거예요. 사슴 얼굴 굉장히 웃겨 보이거든요. (99일) 생존 이상 미신고 사건 발견. 아이들이 도와줄 거예요. 그 아니라 아이들을 도와주세요. 클래스 캠퍼 장작 완료. 캠퍼, 저 캠퍼입니다. 일단 저 이 게임을 좀 해본 사람이라 가지고 간다. Go, let's go, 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 let's go, let's go, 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 go. 일단 이렇게 모아가지고 제가 이 게임을 이거를 알려요. 제가 김색이 왜 갈아 넣었냐면 이게 늘어나는 거 보이시죠? 여기서 만들 게 있어요. 이 농장 플롯 있죠? 이 농장을 만들어야 돼요. 먼저 농장을 만들어야 돼요. 일단 밤이 다가오고 있습니다. 어때면 일단 돌아가야 돼. 대신 1일차에는 제작품을 만들어야 돼요. 그래서 첫날엔 밖에 나가도 되거든요. 그런데 둘째 날부터는 사슴이 쳐들어와요. 아니, 쳐들어오는 게 아니라 밖에 나가면 따라오는 거. 일단 맵이랑 농장이랑 시계랑 태양달이요. 누드레인 저장소는 꼭 있어야 돼요. 일단 첫날에는 사슴이 안 오기 때문에 이쯤에 집이 있었던 걸로 기억하는데
이쪽으로 가다 보면 보물상자가 나온대요. 완전 탄약이다. 밤이 다가오고 있다고? 우와, 간다! 도끼 한 마리만 잡아먹자, 제발. 밖으로 나가지 마, 나가지 마. 아니, 박격포. 아니, 왜 박격포만 나오냐고, 먹어. 벌써 이렇게나 먹었어? 돼지네. 숲 깊숙한 어딘가. 여기 스테이크 있네. 스테이크. 마음의 준비를 진짜 단단히 하고 좀 가봅니다. 나 뜨네. 일단 상자에 엽시다. 혹시 이런 거 넣네? 아싸라비아 콜롬비아 봉황. 혹시 나중에 상인 올 때를 대비해 토끼발을
둬야 해요. 사라비아 콜롬비아. 아싸! 토끼발. 황금이다. 발효된 선풍기. 방금도 있고, 방금 또 있네. 그냥 여기서부터 이겠다요. 저는 버틸게요. 먹기 전에 고기를 끓여야 해요. 먹기 전에 끓여야 해요. 무언가가 당신 위를 알고 비행 중이라고 뜨네요. 드디어 제가 왔습니다. 벌써 파밍해 놓았네요. 진짜 기특하네요. 나무 비축고 어디에서 오이 맛이 날 때 오이 개꿀맛 지금 내가 오래버린 베스트 움직인데 왜 이리 밖에 아니요. 관총. 총알 챙겼었던 게 스텔모가 있네요. 이제 가져가기. 붕대가 2개 생겼습니다.
권총! 박격포. 볼트. 벨트거리자. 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 왜 박격포가 두 개가 나오는 건데 왜 박격포 두 개가 나오는 거야? 왜? 또 박격포 두 개. 왜 토끼발이 안 나오는 거야? 왜 하필이면 중요할 때? 왜 하필이면 중요할 때? 근데 펠티거리저 도착한 날에 기다려왔던 날에 하필이면 박격포라도 받아주시면 안 돼요? 아, 없어지셨다. 진짜 요리된 스테이크라도 먹어야겠다. 좀 일단
나한테 태양 다이어리 있지? 태양 다이어리 어디 갔어? 태양 다이어리 어디 있는 걸까? 나는 모르? 태양 다이어리 어디 있는지 나는 태양 다이어리 어디 있는지 나는 모르? 혹시 표시 안 떴다는 건 혹시 안 쓰고 있었다는 뜻? 밤이 오고 있대. 드디어 편안한 집에 왔다. 아니 뭐야?
달려와! 비와 천둥이 시작됐대. 비와 천둥이 시작됐대요, 일단. 하지만, 신도 다 썼네. 망했다. 고기를 구워 먹자. 조리된 미사일 먹어. 이 상태로 밤? 안 돼. 게임 알못이구만. 망했다. 응? 아, 시끄러워. 응? 그냥 죽는 게 낫겠다. 이대로 끝입니다. 제가 20일까지 살아남은